వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి రాగానే డ్వాక్రా రుణాలను 4 విడతలుగా బ్యాంకులకు చెల్లిస్తామని ఆ పార్టీ అధినేత వైఎస్ జగన్మోహన్ రెడ్డి హామీ ఇచ్చారు. బిడ్డ పుట్టిననాటి నుండి పెరిగి పెద్దయి ఉద్యోగం సాధించే వరకు ఉచిత విద్య నైపుణ్య శిక్షణ అందిస్తామని ఈ సందర్భంగా ఆయన హామీ ఇచ్చారు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధ్యక్షుడు వైఎస్ జగన్మోహన్ రెడ్డి చేపట్టిన ప్రజా సంకల్పయాత్ర 89వ రోజున ప్రకాశం జిల్లాలోని కందుకూరు నియోజకవర్గంలోకి ప్రవేశించింది. కందుకూరు నియోజకవర్గంలోని కొత్తపేట, పెంట్రాల, వాకమళ్లవారిపాలెం, లింగసముద్రం, బలిజిపాలెం, రామకృష్ణాపురం, తిమ్మారెడ్డిపాలెం, వెంగళాపురం, బంగారక్కపాలెం అడ్డరోడ్డు వరకు సుమారు 13.4 కిలోమీటర్ల మేర తొలిరోజు పాదయాత్ర కొనసాగింది. కొత్తపేట వద్ద జిల్లాలోకి ప్రవేశించిన జగన్ అక్కడ పార్టీ జెండాను ఆవిష్కరించిన అనంతరం రాళ్లపాడు ప్రాజెక్టును పరిశీలించారు. అక్కడి రైతులతో సమస్యలపై చర్చించారు. తమ ప్రభుత్వం అధికారంలోకి రాగానే 3 నెలల్లోపు రాళ్లపాడు అభివృద్ధికి, సోమశిల ఉత్తర కాలువ పూర్తికి చర్యలు తీసుకుంటామని ప్రకాశం జిల్లాకు తొలి హామీ ఇచ్చారు. పాదయాత్ర రామకృష్ణాపురం వద్ద 1200 కిలోమీటర్లు పూర్తి చేసుకున్న నేపథ్యంలో అక్కడ మొక్కను నాటారు. నెల్లూరు, ఒంగోలు ఎంపీలు మేకపాటి రాజమోహన్ రెడ్డి, వైవి సుబ్బారెడ్డి, పార్టీ పరిశీలకులు సజ్జల రామకృష్ణారెడ్డి, కందుకూరు నియోజకవర్గ ఇన్ఛార్జి తూమాటి మాధవరావులతో పాటు జిల్లాలోని పార్టీ శ్రేణులు, మాజీ మంత్రి బాలినేని శ్రీనివాసరెడ్డి ఆధ్వర్యంలో జగన్కు ఘనంగా స్వాగతం పలికి ఆయన వెంట నడిచారు. ఎమ్మెల్యేలు జంకే వెంకటరెడ్డి, ఆదిమూలపు సురేష్, ప్రతాప్ కుమార్ రెడ్డి, మేకపాటి గౌతమ్ రెడ్డి మరియు పార్టీ నాయకులు బుర్రా మధుసూదన్ యాదవ్, నల్లపరెడ్డి ప్రసన్న కుమార్ రెడ్డి, పిడతల సాయి కల్పనారెడ్డి, బొత్తుల బ్రహ్మానందరెడ్డి, డాక్టర్ బాచిన చెంచుగరటయ్య, బాదం మాధవరెడ్డి, ఐవీ రెడ్డి, గొట్టిపాటి భరత్, వరికూటి అశోక్ బాబు, ఎడం బాలాజీ, కేపీ కొండారెడ్డి, ఉడుమల శ్రీనివాసరెడ్డి, జిల్లా పార్టీ నాయకులు సింగరాజు వెంకటరావు, కూపం ప్రసాద్, నత్తల భీమేష్, కటారి శంకర్, వేమూరి బుజ్జి, గంగాడ సుజాత, గంటా రామానాయుడు, జడ్జిర ఆనందరావు, మీరావళి, ధూళిపూడి ప్రసాద్, ఇంకా పలువురు పార్టీ అనుబంధ సంఘాల నాయకులు, కార్యకర్తలు, వైఎస్ అభిమానులు ఈ పాదయాత్రలో పాల్గొన్నారు. దర్శనాలను పొలికి పుచ్చుకున్నోడు వచ్చనా.
తల్లి ప్రేమ కూడా కళ్ళతేరా, తల్లి ప్రేమ కూడా